పిల్లలు అదే పనిగా దగ్గుతున్నారని సిరప్ తాగిస్తున్నారా? కొన్ని సమస్యలు వస్తాయట. జాగ్రత్త. దగ్గు మందు జలుబు కోసం వాడే మందులు వేసుకుంటారు. ప్రత్యేకించి పిల్లల్లో ఎన్నో సైడ్ ఎఫెక్ట్స్ ఉంటాయి. చాలా వరకు జలుబు, దగ్గు అనేవి కొన్ని ఇంటి చిట్కాలతో తగ్గించుకోవచ్చు. అసలు అవి రాకుండా కూడా జాగ్రత్త వహించగలిగితే ఇంకా మంచిది. ఒకవేళ ఇంటి చిట్కాలతో తగ్గకపోయినా, ఇతర లక్షణాలు కనబడినా వెంటనే డాక్టర్ని సంప్రదించాలే తప్ప ఇంట్లో స్టాక్ పెట్టుకొని ఉన్న దగ్గు మందో జలుబు మందో అస్సలు వేయకూడదు. దానివల్ల ఎన్ని సమస్యలు వస్తాయో ఇప్పుడు తెలుసుకోండి. ప్రతి వంటింట్లోనూ పోపుల పెట్టె ఉన్నట్టు ప్రస్తుతం ప్రతి ఇంట్లోనూ ఒక మందుల పెట్టె కూడా ఉంటుంది. ఆ పెట్టెలో ఓ జ్వరం మాత్ర, పెయిన్ కిల్లర్స్, జలుబుకి వేసుకునే మాత్రలు,